遲到好過冇到，孖寶隨魔來講。The fact of the matter is, no, Wayne's not for sale. He's a Manchester United player. Will remain a Manchester United player. 有你呢句紅魔 fans 放心晒啦嚇，香港球迷更加放心啊！皆因可以見到朗尼海報咧，雖然就企埋一邊啊，不過都會同雲佩斯等等嗰啲月底嚟講。上年阿仙奴訪港鬥傑志咧，身為阿仙奴嘅隊長雲佩斯因為加盟曼聯啊嘛，冇嚟啦。咁雖然紅魔領隊已經唔係費格遜依家，但好似伍健話齋，上次完慳一面，今次球迷可以見到雲佩斯風采，絕對值回票價啦。不過佢哋3個就因為傷咗嚟唔到咯。踢完洲際杯嘅小豆就放假缺席，但同樣踢洲際杯嘅鄉村真絲呢，喺日本歸隊，咁多猛將嚟香港，球迷等睇好波啦。